నిర్మూలనకు మిషన్ మస్కిటో పేరుతో ప్రత్యేక చర్యలు ప్రారంభించారు. నగర కమిషనర్ కె మయూర్ అశోక్ ఆధ్వర్యంలో ఏఐ ఆధారిత డ్రోన్లతో చెరువుల్లో దోమల లార్వాను నాశనం చేసే ఆపరేషన్ చేపట్టారు. మొత్తం 26 చెరువులు, లోతట్టు ప్రాంతాల్లో 174 ఎకరాల విస్తీర్ణంలో డ్రోన్ల ద్వారా టెమిఫాస్ మందు పిచికారీ చేస్తున్నారు. మనుషులు చేరలేని ప్రాంతాల్లో కూడా సమర్థవంతంగా దోమల పెరుగుదలను అరికట్టడమే లక్ష్యంగా ఈ చర్యలు కొనసాగుతున్నాయి. ఇళ్ల పరిసరాల్లో నీరు నిల్వ ఉండకుండా జాగ్రత్తలు పడాలని ప్రతి శుక్రవారం డ్రై డే పాటించి పాత సామాన్లు, టైర్లు, పూల కుండీలలో నీటిని తొలగించుకోవడం ద్వారా సీజనల్ వ్యాధులైన డెంగ్యూ, మలేరియా, చికెన్ గున్యాల బారి నుండి రక్షించుకోవచ్చని తెలిపారు.